สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามารับชมรับฟังในทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบ เจ๊ตาก็จะมาวางแนวทางของลาวพัฒนาค่ะ ประวัติของ อ.สมใจค่ะ เห็นอยู่นี่ประวัติ อ.สมใจ วันที่ 29 เนาะ 77427 ค่ะ บนออกสามตัวล่าง เพิ่นเข้าบนเนาะ เข้าบน 74 สองตัว ตัวเน้นตัวเจาะเพิ่นพร้อมเด้อพี่น้อง อ.สมใจ เอฟซีมีผู้ใดตามบ่ค่ะ มีผู้ใดสนของ อ.สมใจบ่ มีไผตามบ่น้อ อ.สมใจ เอฟซีเนาะ อันเห็นอยู่เจ๊ตาบ่ได้ตามว่าติ เห็นอยู่เจ๊ตาอ่านไปก็เห็นอยู่ แต่ว่าบ่ได้ตาม บ่ได้แคปหน้าจอไว้ เอาไปพิจารณาใหม่ค่ะ แล้วแต่เนาะ เอาที่เฮาชอบ แล้วแต่เราชอบ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ อ.สมใจเพิ่นให้ใหม่มาแล้วค่ะ เพิ่นให้แนวทางใหม่มาแล้ว วันที่ 1 เป็นวันพุธ ไปต่อไปใหม่ แคปหน้าจอไว้ค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่นเนาะ อ.สมใจลาวพัฒนาค่ะ วันที่ 1 วิ่งรูดเพิ่นให้มา 3 กับ 1 ค่ะ 3 กับ 1 สองตัวสี่หาง 31 30 16 15 ค่ะ เบิ้ล 33 11 ค่ะ สามตัวสามหาง 316 130 116 ค่ะ วิ่งรูดนี่รอง 3 เด่น 1 ค่ะ เด่น 1 ตัวเดียว สองตัวเน้นสองหาง 31 กับ 16 ค่ะ สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 316 กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณหลายๆ สำหรับแนวทาง เอฟซีไผจะไปต่อกับ อ.สมใจ แคปหน้าจอค่ะ แคปหน้าจอเราไปต่อเนาะ ต่อวันที่ 1 ลุ้นลาวพัฒนากัน เอาไปต่อค่ะ ครั้งแรกของเลขล็อกโฟกัสค่ะ สาวน้อยหน้ามนคนน่ารัก สาวน้อยหน้ามนคนน่ารัก เลขล็อกโฟกัสค่ะ ของเพิ่นครั้งแรกเพิ่นก็เข้าไปอยู่เนาะพี่น้อง ยังบ่ทันหลุดเนาะ เป็นครั้งแรกของโฟกัส 77427 ค่ะ เข้าไปสองตัวมาหนึ่งตัวค่ะ ของเลขล็อกโฟกัส สาวน้อยหน้ามนคนน่ารัก เดี๋ยวเจ๊ตาก็จะลงรูปให้ เพิ่นอนุญาตให้ลงอยู่ค่ะ เพิ่นเอามาให้อยู่ สาวน้อยหน้ามนคนน่ารัก อยู่ที่ความพอใจของเพิ่นเนาะค่ะ ลงแนวทางแล้วก็ลงหน้าปก อยู่ที่เพิ่นอนุญาตให้ลงรูป เลขล็อกโฟกัส มาไปตามใหม่เบิ่งใหม่ค่ะ พิจารณาใหม่กับเลขล็อกโฟกัสเนาะค่ะ ลาวพัฒนาวันที่ 1 ของเพิ่น ลาวพัฒนา วิ่งรูดของล็อกโฟกัสค่ะ 5 กับ 6 5 กับ 6 สองตัวนี่สามหางค่ะ 58 63 61 เบิ้ลก็จะมี 66 ค่ะ หางเดียว สามตัวสองหาง 561 658 วิ่งรูดรอง 5 เด่น 6 ค่ะ เน้น 61 ค่ะ เลขล็อกโฟกัส สามตัวเน้นหางเดียวค่ะ เพิ่นให้หน่อยเนาะพี่น้อง หน่อยหางอยู่เนาะ เอาที่เฮาชอบ ถืกใจเอฟซีผู้มักหน่อยเนาะค่ะ สามหางสองตัว เน้น 61 เด้อค่ะ 561 สามตัวเน้นหางเดียว วิ่งรูดกันเด่น 6 ตัวเดียวค่ะ ให้น้อยๆ หาง เอาไปพิจารณากัน 2 ทุ่มครึ่งวันพุธค่ะ ลาวพัฒนากับเลขล็อกโฟกัส ชอบก็จัดเนาะค่ะ ขัดก็ผ่าน แค แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ต่อไปค่ะ ต่อไป ไทยมักหวยค่ะ ไทยมักหวย ประวัติบ่ได้ลงเนาะค่ะ ไปใหม่เลยวันที่ 1 เนาะ กับไทยมักหวย ไทยมักหวย วิ่งรูดค่ะ เพิ่นให้มาแล้ว 8 กับ 1 ค่ะ 8 กับ 1 สองตัวสี่หาง 81 80 15 16 ค่ะ เบิ้ลก็จะมี 88 11 สามตัวสามหาง 816 180 115 วิ่งรูดของไทยมักหวย เด่นที่ 8 รอง 1 ค่ะ สองตัวเน้นให้สองหาง 80 กับ 15 ค่ะ สามตัวหนึ่งหาง 180 แคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวยเนาะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น ต่อไปค่ะ ต่อไป เลขลับวงใน ลับวงในก็เข้าไปตัวเดียวเนาะค่ะ เข้าไปตัววิ่งตัวรูด เลขลับวงใน 774 27 สองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาตัวหนึ่งก็ถือว่ายังบ่ทันหลุดเนาะ ยังเดินอยู่เนาะค่ะพี่น้อง เดินอยู่ เอฟซีเป็นจั่งใด เพิ่นเดินอยู่บ่ทันหลุด เข้าตัววิ่งตัวรูดตัวหนึ่ง สองตัวมาหนึ่งตัวค่ะ เลขลับวงใน แนวทางใหม่เพิ่นมาแล้วค่ะ ใครจะไปต่อเตรียมแคปหน้าจอ กราบขอบบุญขอบคุณเลขลับวงในค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาตามกันใหม่เนาะค่ะ เป็นวันพุธ วันพุธที่ 1 เนาะ วิ่งรูดค่ะ วิ่งรูด 8 กับ 1 ลับวงในให้ 8 กับ 1 สองตัวนี่สามหางค่ะ 83 84 18 เบิ้ล 88 11 ค่ะ สามตัวสองหางค่ะ 184 181 เน้นวิ่งรูดเน้น 8 รอง 1 ค่ะ สองตัวเพิ่นเน้นให้สองหางค่ะ 83 แล้วก็ 18 สามตัวเน้นหางเดียว 181 ค่ะ แคปหน้าจอ ใครจะไปต่อกับเลขลับวงในเนาะค่ะ แคปหน้าจอ ใครจะไปต่อกับเพิ่นเลขลับวงในเนาะค่ะ ไปต่อ อ.น้อยนำโชคค่ะ อ.น้อยนำโชคหลุดไปเนาะค่ะ อ.น้อยนำโชคหลุดสองงวดแล้วค่ะพี่น้อง ชัดเจน หลุดแล้วหลุดเลย สองงวดค่ะ อ.น้อยนำโชค เฮามาตามต่อไปใหม่เนาะค่ะ เป็นวันพุธ 2 ทุ่มครึ่ง อ.น้อยนำโชค ไปต่อตามใหม่เนาะค่ะ ลาวพัฒนา อ.น้อยนำโชค กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องเนาะค่ะ ทางช่องของเจ๊ตาพารวย รับแนวทาง กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ วิ่งรูด 4 กับ 6 สองตัวสี่หาง 41 40 61 60 เบิ้ล 44 66 สามตัวค่ะ สามตัว สามตัวเพิ่นให้มา 461 640 661 ค่ะ เด่นท่อกันค่ะ วิ่งรูด 4 กับ 6 6 กับ 4 เด่นเท่ากัน เน้นสองหางค่ะ 41 61 สามตัวเน้นหางเดียวค่ะ สามตัวเน้นหางเดียว 461 แคปหน้าจอค่ะ ใผจะไปต่อกับ อ.น้อยนำโชคเนาะค่ะ แคปหน้าจอ ไปต่อไปลุ้นกันเนาะค่ะ กราบขอบบุญขอบคุณเอฟซีที่เข้ามารับชมรับฟังเนาะค่ะ ที่เข้ามาคอมเมนต์ เข้ามากดไลค์ กดหัวใจ กดแชร์ให้เนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดี ขอให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็ส สวัสดีค่ะ